네. 네, 어, 진행하도록 하겠습니다. 저는 계속 오디오 분야에서 이제 딥러닝 사용하는 방법에 대해서 발표하고 있었고, 지난 시간에 CTC라는 이제 STT를 배웠었고요. 그 전에 이제 파크트론이라는 TTS 모델을 배웠는데, 이번에는 TTS 모델 중에 하나인 웨이브넷을 발표하고자 합니다. 이 논문이 2016년에 나왔기 때문에 조금 예전 버전이라고도 말할 수 있는데, 아무래도 오디오 분야에서는 좀 혁신적인 아이디어를 발표한 논문이라 채택했고요. 네, 그럼 진행하도록 하겠습니다. 네, 그럼 컨텐츠는 다음과 같고요. 네. 그래서 간략하게 소개해 드리자면은, 이제 이것은 오디오 웨이브 폼을 직접적으로 생성하는 이제 딥러닝 모델 중에 하나다라고 이해하시면 될 것 같고요. 이 같은 경우에는 이제 웨이브 폼을 넣어가지고 이제 웨이브 폼을 넣는 제너레이션 모델이에요. 그리고 특징으로는 이제 오토 리그레시브의 특성을 가지고 있고, 그 텍스트 같이 이제 RNN 기반이면은 이 전 거를 보고 이제 다음 컷을 예측하는 그러한 모델들이 많잖아요. 이 경우도 이제 그러한 특성을 가지고 이제 있다고 생각하시면 될 것 같고요. 네. 이 정도만 하고 바로 넘어가도록 하겠습니다. 네. 기존 오디오 데이터를 조금 파악해 보면은, 저희는 오디오 데이터 같은 경우에는 다음과 같은 시리얼 데이터, 타임 시리즈 데이터로 표현할 수 있죠. 근데 이것을 이제 오디오를 이 쭉 이어지는 데이터이기 때문에 어떻게 끊는지랑 얼마나 끊을지가 되게 중요하게 작용을 해요. 그래서 그 부분에 대해서 먼저 살펴보고자 하면은, 이제 이러한 데이터가 있을 때 다음과 같이 이렇게 하나의 점들로 이제 치환하는 것을 이제 샘플링이라고 하는데요. 여기서 여기까지가 이게 펜이 없구나. 여기까지가 만약에 1초라고 하면은, 이 같은 경우에는 이제 4개의 점을 뽑았죠. 그러면 이제 1초에 4번 뽑았으니까 이제 HZ가 되는 거라고 생각하시면 될 것 같아요. 헤르츠가 된다고 생각하시면 될 것 같아요. 근데 보통 오디오 샘플들을 뽑을 때는 초당 이제 16,000개의 샘플을 뽑는다고 해요. 그래야 그 음성 파일에 대한 그 데이터 퀄리티가 높아지기 때문에. 그래서 초당 16,000개면은 되게 저희가 말하는 시간이 길 텐데 엄청난 데이터가 쌓이겠죠. 그래서 거기서 발생하는 문제가 이제 롱레인지 템포럴 디펜던시라는 문제인데, 저희가 RNN 같은 모델에서도 봤을 때 이제 이전 데이터들이 쫙 지워지잖아요. 이제 레이어를 통과하면서. 근데 오디오 같은 경우에는 이제 16,000개, 1초당 16,000개 이제 데이터들이 발생하는 건데, 그러면은 저희가 말을 10초를 하게 되면은 거의 데이터가 16만 개가 되겠죠. 그래서 이 데이터들을 실제로 너무 긴데 다 보기에는 좀 비효율적이다라는 이러한 문제가 나타나게 됩니다. 그리고 컨터나이징 같은 경우에는 이제 이 것들에 대한 이제 부호화를 시킨다고 생각하시면 될 것 같아요. 그래서 이거를 이제 부호화했을 때 이제 보통 16비트 값으로 저장을 많이 한다고 해요. 그렇게 생각하면은 이 값들이 이제 이 쭉 레인지가 16비트가 되겠죠? 그러면은 비트가 지금 지수를 2로 취하니까 2로 취하게 되면은 다음과 같은 배열의 값으로 치환하게 됩니다. 근데 여기서 다음번에 살펴볼 거지만, 여기서 하고 있는 모델의 특성 중 하나가 이거를 리그레션을 통해서 그 값을 예측하는 게 아니라 이것을 소프트맥스를 통해서 클래시피케이션을 진행해요. 이제 이 점 하나하나당. 그러다 보니까 그러면은 이에 16승만큼 소프트맥스를 취해야 되잖아요.
그러면 그 타임 스텝마다 계속 이 차원의 이제 클래시피케이션을 해야 되는데 너무 부담스럽다는 문제가 여기서 제기가 돼요. 그래서 이 두 가지의 문제점을 해결하기 위해 나온 모델이라고 생각하면 될 것 같고요. 그래서 그 해결 방법으로 지금 첫 번째가 Delighted Casual Convolution이라는 방법을 사용했고, 그 두 번째가 Mute Row Compounding Transformation이라는 이 두 가지 방법을 통해서 이 앞선 문제들을 해결하고자 했습니다. 되게 생각보다 근데 많이 간단해요. 그래서 먼저 Delighted Casual Convolution을 보면은 그냥 직관적으로도 알 수 있죠. 기존의 컨볼루션 먼저 캐주얼 컨볼루션부터 얘기하도록 할게요. 그럼 만약에 저희가 이것은 이제 타임 시리즈이기 때문에 이전에 타임 t라는 게 있을 때 이 전의 값을 모두 보겠다는 것이 캐주얼 컨볼루션이라고 보시면 될 것 같습니다. 그러니까 이제 이 모델 여기 시점을 보기 위해서 여기를 다 컨볼루션을 각각 다 진행해서 역 값을 도출한다는 거죠. 네. 그래서 여기서 나오는 개념이 이제 리셉티브 필드라는 개념인데요. 얼마나 수용할지를 본다고 파악하면 될 것 같아요. 그래서 여기가 만약에 t 시점이라고 하면은 이 t 시점의 아웃풋을 내기 위해서 t-1, t-2, t-3, t-4 이 시점을 전부 보겠다. 컨볼루션 해서 이 결과값 하나를 도출하겠다라고 파악하면 될 것 같습니다. 네. 그러니까 약간 어떻게 보면은 RNN이나 LSTM 같이 비슷한데 이거는 어느 정도만 보겠다라는 거니까 그 부분에서 좀 다르다고 생각하시면 될 것 같아요. 네. 네, 이 방법이 기존의 RNN이 계속 이제 값이 전달되잖아요. 그런데 이거는 일정량을 정해두고 그 값만 계속 컨볼루션해서 보기 때문에 수렴 속도가 더 빠르다고 합니다. 근데 여기서 이제 문제점이 하나가 발생하는데, 그러면 만약에 저희가 이 5 말고 6으로 잡는다고 생각해봐요. 그러면은 이 부분만큼 이제 레이어가 한 층이 더 쌓여야 된다는 말이에요. 그러니까 여기까지 본다고 하면은 여기에서 이 시점을 여기를 고려하고자 하면은 아웃풋이 지금 여기에 있어야겠죠. 그러면은 이 수용 범위가 넓을수록 결국에는 이 레이어가 더 두꺼워진다는 문제점이 발생하게 됩니다. 네. 그래서 이 부분을 보완하고자 한 게 다음에 나온 이제 딜라이티드 컨볼루션이라고 생각하시면 될 것 같은데요. 이 부분을 쉽게 이해할 수 있도록 이 부분을 가져왔어요. 기존의 컨볼루션 같은 경우에는 이제 이렇게 하나의 필터를 통해서 이제 연산 곱을 통해서 하나의 배출이 되잖아요. 그러니까 모든 이제 필터라고 해야 되나요? 필터들이랑 합성 곱을 해서 이렇게 하나의 결과값을 도출하게 된다면 여기서는 이제 띄엄띄엄 하게 돼요. 그래서 이제 칸이 벌어지겠죠. 그러면은 더 많은 범위들을 더 볼 수 있지 않을까. 그러니까 이미지라고 하면은 만약에 여기서 눈이 있었다고 해봐요. 근데 여기에서는 눈이 이렇게 나타나고 더 많은 범위들을 수용할 수 있다라는 장점이 있다고 합니다. 그래서 이것이 음성에서 왜 좀 효과적인지 저 좀 생각해 봤을 때 음성 같은 경우에는 물론 앞에서 바로 좀 앞에서 말한 게 중요할 수도 있지만 이 샘플링이 엄청 많이 된다고 했을 때 너무 가까운 것은 거의 옆에 거랑 일치할 수가 있기 때문에 그래서 더 이전 거를 봐야 된다는 특성을 반영하고자 이러한 컨볼루션을 적용했다고 좀 저는 이해했습니다. 그러니까 샘플링이 너무 많이 되다 보니까 그 전 정보를 충분히 담지 못한다. 그러한 문제점이 있기 때문에 이 딜라이티드 컨볼루션을 적용해서 그 더 이전의 정보들이 더 힌트가 될 수 있지 않나 해가지고 이러한 컨볼루션을 진행해서
특징을 반영하고자 했는지 싶습니다. 그래서 앞에서 살펴본 이제 캐주얼 컨볼루션과 이제 이 딜라이티드 컨볼루션을 합친 게 다음과 같은 것이라고 생각하시면 될 것 같아요. 그래서 이제 띄엄띄엄 이렇게 가는 거죠. 여기는 이제 바로 인풋에서는 바로 옆 정보를 이제 컨볼루션 해가지고 이 정보를 하나의 정보를 만들던가, 그리고 이 두 번째 레이어에서는 이제 더 이전의 정보를 활용하기 위해서 이제 이 부분과 이 부분을 이제 컨볼루션 해가지고 이 결과값을 내던가, 다음과 같이 진행된다고 이해하시면 될 것 같습니다. 네. 그래서 앞에서 이제 설명했듯이 이제 소프트맥스를 사용해서 이 하나의 결과값이 이제 쭉 그 클래시피케이션으로 진행하게 됩니다. 여기선 그거를 말하고 있고요. 그래서 근데 앞에서 저희가 살펴봤던 문제가 이제 클래시피케이션을 진행할 때 아무래도 너무 범위가 넓다 보니까 이게 연산하는데 너무 부담스럽잖아요. 그래서 이거를 어떻게 할 수 있을까라는 방법으로 이제 이 차원을 줄이고자 노력을 해요. 그래서 인풋으로 들어갈 때부터 여기서 인풋으로 들어갈 때부터 다음과 같은 변환을 사용해서 이 차원을 줄이고 아웃풋도 이제 차원을 줄인다고 합니다. 근데 차원을 줄인다고 봤을 때 그냥 단순히 16비트로 저장된 값을 이제 8비트로 치환을 한다고 생각하시면 될 것 같아요. 근데 단순히 8비트로 그냥 이제 나누는 게 아니라 다음과 같은 이제 트랜스포메이션을 사용해서 좀 더 효과적으로 이제 나타낼 수 있게, 정보들을 손실을 덜 시킬 수 있게 트랜스포메이션을 진행한다고 보시면 될 것 같아요. 그래서 구체적으로 좀 살펴보면은 이제 다음과 같은 정수 배열이 있을 때 그냥 2의 8승이니까 2의 8승으로 나눠요. 그러면은 이제 127이라는 값이 나오고 이게 결국 클래시피케이션 되는 클래스의 수겠죠. 그러면은 엄청 많이 둔 거를 볼 수 있어요. 근데 여기서 효과적인 기존에는 원래 리니어하게 그냥 127 값으로 이제 치환해서 사용을 했는데 그러다 보니까 정보 손실이 좀 많이 됐다고 해요. 그래서 여기서는 이 나머지를 사용해서 그 값을 변환하는데 좀 더 포인트를 주고 있습니다. 그래서 보면은 원래 기존의 뮤 값이 0이면은 다음과 같이 리니어한 이제 대칭값이 되는데 뮤 값을 이 나머지로 줌으로써 이제 다음과 같은 곡선의 형태가 이루어진다고 생각하시면 될 것 같아요. 그래서 이런 식으로 이렇게 탄H 같이 다음과 같이 이렇게 트랜스포메이션이 된다고 보시면 될 것 같습니다. 근데 이 같은 것이 왜 좋은지 한번 생각을 해봤는데 아무래도 사람이 인지할 수 있는 소리의 영역이 되게 뭐라고 해야지 매칭이 더 잘 된다고 해야 되나요? 이제 이렇게 봤을 때 이 값들이 하나하나씩 다 매칭이 되고 이 값은 이제 비슷한 값으로 되잖아요. 그러니까 너무 어, 값이 높은 값은 이제 극단적인 값들이 많기 때문에 여기서는 매칭의 폭이 좀 좁게 되고 이 부분 평소에 많이 좀 말하는 부분에서는 이 부분에서는 이제 매칭이 좀 더 확실하게 되도록 이제 트랜스포메이션을 시켰다고 보시면 될 것 같습니다. 그래서 이러한 것을 통해서 정보 손실을 막고 좀 더 이제 차원수를 줄여서 좀 연산이 효과적으로 될 수 있도록 한 것이 여기서 말하고 있는 포인트라고 생각하시면 될 것 같습니다. 네. 그래서 이것을 앞에서 본 모델을 좀 더 자세히 살펴보면은 이제 단순히 여기서 컨볼루션 연산이 일어나는 게 아니라 이 컨볼루션을 진행하고 이 탄H를 통해서 그 부호화를 한 다음에 그리고 그 연산된 값에서 이제 얼마나 취할지를 곱한다고 이제 그 정도를 이제 곱해서 다시 컨볼루션해서 이제 보낸다고 생각하시면 될 것 같아요. 여기서는 스키 커넥션이랑 이제 레지듀얼 블락 통해 가지고 이제 쭉 그 결과값이 이어지게 해서 아웃풋 값을 도출하는
하고 있습니다. 그래서 이게 앞에서 봤던 하나의 점들이라고 생각하시면 될 것 같아요. 그래서 이 점들이 지금 여기서는 레지드럴 블락으로 되어 있고 이 점들이 이제 쭉 이렇게 지나가겠죠. 여기서는 인풋이 있으면은 매칭을 시켜 보면은 여기 점 있고 여기도 점 있는데 이 인풋이 하나로 표현됐지만 여기서는 이렇게 이제 앞에서 봤던 이제 딜라이티드 캐주얼 컨볼루션이 진행될 수 있도록 다음과 같이 이렇게 쭉 이어진다고 보시면 될 것 같습니다. 그래서 이 결과값을 낼 때는 결국 아웃풋 값을 낼 때는 이 모든 값을 이제 그 블락을 사용했던 모든 값을 합해서 이제 아웃풋 값을 도출하고 있습니다. 그래서 여기서 살펴보면 이 값을 도달하기 위해서 물론 여기 값들이 다 소모가 뭐라 해야 하지? 다 사용을 했지만 여기서도 이제 이 값을 이제 서메이션하고 이 값들을 각각 서메이션 해가지고 이 아웃풋 값을 다시 이용해서 이제 최종 아웃풋 값을 도출한다라고 파악하시면 될 것 같아요. 네. 그래서 네. 이것이 지금 겹쳐져서 좀 이해하기가 힘든데 이게 그냥 이 하나의 레이어라고 보시면 될 것 같습니다. 그래서 여기도 이렇게 그냥 위로 이렇게 쌓여 있는 게 이제 옆으로 합쳐졌다고 보시면 될 것 같아요. 그래서 이 그림이 결국 최종적으로 사용한 이제 그 모델 컨스트럭션이라고 보시면 될 것 같습니다. 네. 그래서 어 그래서 이제 컨디셔널 웨이브 넷이라고 해서 많이 다르진 않고요. 그냥 인풋에서 저희가 앞에서 봤던 것은 단순히 이제 오디오 인풋이 들어가서 이제 오디오를 제너레이션 하는 모델인데 기존의 TTS 같은 경우에도 이제 그 토큰들이 있잖아요. 그 토큰들에 대한 이제 인베딩을 뭐 활용한다든지 그래서 이제 그 인풋 H에 이제 언어적 특성을 넣어주면은 이제 그 언어적 특성을 고려해서 음성을 생성하겠다라는 걸로 단순히 이해하시면 될 것 같아요. 그래서 두 가지 컨디셔닝이 있는데 이제 글로벌 컨디셔닝을 주는 거 하나랑 이제 로컬 컨디셔닝을 주는 거 이렇게 두 가지가 있는데 글로벌 컨디셔닝 같은 경우에는 이제 여기서는 뭐라 해야지? 그 말하는 사람의 그 아이디 값을 나타낸다고 보시면 될 것 같아요. 그러니까 저희가 음성 파일이 있을 때 이것을 남자가 말했는지 여자가 말했는지 그 아이디어를 부여할 수 있다는 거죠. 아이디를. 그래서 이 H가 결국 원합 벡터로 많이 들어가게 되는데 만약에 남자면 뭐 1로 들어가고 여자면은 0으로 들어간다 해서 그러한 특징들을 반영하게 하는 것이 지금 글로벌 컨디셔닝 컨볼루션이라고 생각하시면 될 것 같고요. 로컬 컨디셔닝 같은 경우에는 이제 말할 때마다 그 특색들이 있잖아요. 한 문장이 있으면은 그 한 문장에 대한 이제 컨디셔닝을 줘가지고 이제 그 말할 때는 어떠한 아웃풋을 도출할 수 있게끔 그리고 뭐라고 해야지? 그러니까 화난 목소리를 반영하고 싶을 때는 그 일정 뒤에서 말하긴 하겠지만 여기서는 뭐 음성 멜 스펙토그램이 추가로 이어질 수 있는데 그 환한 음성을 담고 있는 멜 스펙토그램을 이제 같이 웨이트로 줌으로써 그런 환한 상태를 반영할 수 있고 또 다른 말을 할 때는 이제 뭐 좀 기분 좋은 멜 스펙토그램을 같이 넣어서 이제 이 부분에 반영해서 웨이트를 줘가지고 그럼 아웃풋이 좀 뭐라고 해야지? 기쁜 형태로 나올 수 있게끔 할 수 있다는 것이 여기서 말하고 있는 글로벌과 로컬 컨디셔닝의 차이점이라고 보시면 될 것 같아요. 네. 그래서 여기서 자랑하고 있는 게 지금 저희 뒤에 결과에서 나올 거지만 뭐 1009명의 화자가 있는데 그것을 다 원합 벡터로 나타내 가지고
id 값을 부여했을 때 이제 그 사람의 특징들을 모두 담아낼 수 있다라는 것이 이제 웨이브넷의 큰 강점이라고 여기서 말하고 있어요. 그러니까 사람마다 이제 말하는 특색이 있을 텐데 그걸 다 구분을 할 수 있다라는 것이 이제 글로벌 컨디셔닝이고, 이제 말할 때마다 개인 문장마다 이제 달라지는 포인트를 이제 잡을 수 있다라는 것이 이제 로컬 컨디셔닝 컨볼루션이라고 보시면 될 것 같아요. 단순히 앞에서 연산할 때 이 부분만 추가되었다고 생각하시면 될 것 같습니다. 이 부분이에요. 요 부분에서 기존에는 이제 저희가 탄H를 써가지고 그 값을 뭐라 해야지? 그러니까 그 값을 이제 치환하고 이 부분에서 어느 정도 반영할지를 결정을 했었는데, 여기 부분 같은 경우에는 이제 이 부분들이 추가되면서 그러한 부분들을 이제 반영할 수 있다라는 것이 여기서 말하고 있는 부분이었습니다. 그래서 그러면은 웨이브넷이 어디서 어떻게 쓰일까라고 봤을 때, 저희가 앞에서 타크토론에 대해서 설명을 잠깐 드렸었는데, 그 부분에서 이제 여기가 인코더였고 여기가 이제 텍스트를 오디오 쪽으로 보내는 그쪽이었죠. 그리고 여기가 디코더고 여기가 어텐션이 일어났었고, 그리고 여기서 이제 멜 스펙트그램이 하나씩 다 되잖아요. 그럼 그때는 멜 스펙트그램이 있었을 때 그리핀 림이라는 좀 고전적인 알고리즘을 사용해서 이제 다시 음성 파일로 바꾸었었습니다. 그래서 여기서는 이제 멜 스펙트그램이 나타나고, 거기서 이제 그리핀림이라는 알고리즘을 통해서 이제 이러한 파동 형태로 이제 바꿔주는 거죠. 근데 거기서 그때도 말씀드렸지만 문제점이 이제 이러한 멜 스펙트그램을 취해 뭐라고 해야지, 웨이브를 멜 스펙트그램으로 이제 바꾸게 되면은 거기서 소리의 위상이 사라진다고 해요. 그러면은 그 사라진 위상을 이제 멜 스펙트그램에서 찾을 수 없기 때문에 다시 웨이브로 바꿨을 때 그 특징들을 충분히 반영할 수 없다는 문제점이 있었어요. 근데 그래서 이 그리핀림이라는 알고리즘이 흔히 사용됐지만 문제점이 있었고, 그래서 타크토론의 보코더로서 이제 웨이브넷이 활용될 수 있다고 보시면 될 것 같아요. 그래서 이 보코더 부분에서 이제 이 기존에 저희가 데이터셋에서 웨이브 형태가 있고, 이 멜 스펙트로그램이 앞에서 말한 이제 로컬 컨디셔닝 이 부분으로 이제 인자로 넣어가면서 이제 어, 효과적인, 좀 더 효율적인 이제 웨이브를 생성할 수 있다, 오디오를 생성할 수 있다라고 보시면 될 것 같습니다. 그래서 단독적으로도 많이 쓰인다고 하는데요. 그 이 부분으로 많이 쓰이는 걸 저는 많이 봤었던 것 같아요. 그래서 보코더로서 웨이브넷을 많이 사용하고 있다라고 보시면 될 것 같습니다. 그래서 익스페리먼트 부분을 보면은 이제 멀티 스피커 스피치 제너레이션이라고 해서 앞에서 말씀드렸다시피 이제 스피치 제너레이션 부분에서 여기서 109명이었네요. 109명의 다른 화자들이 이제 44시간 동안 말한 데이터를 이제 활용했을 때 이제 그러한 데이터를 다시 제너레이션 한다고 보시면 될 것 같아요. 그래서 이 각각 이제 글로벌 컨디셔닝을 줘서 이제 ID 값을 부여하고 그 ID 값을 부여했을 때 결과적으로 아무래도 그러한 음색적 특징을 반영하지 않았기 때문에 문자적 특징을 반영하지 않았기 때문에 이제 그러한 생성을 했을 땐 이게 한국말인가, 약간 말하는 말인가, 그러니까 막 어순이 다르고 막 그런 거겠죠. 그렇게는 생성이 되는데, 이러한 109명의 화자들에 대해서는 되게 뚜렷하게 그 특징들을 담고 있었다라는 것이 이 실험 결과에서 나타나는 부분이었어요. 그래서 단순히 원합 벡터로 이렇게 줬을 때 그것을 우리는 이러한 웨이브넷은 그 부분을 충분히 가려낸다라고 여기서는 자랑하고 있었습니다. 그리고 TTS 부분에서도
이제 여기서는 이제 한 사람이 말한 데이터를 사용을 했었는데요. 그래서 여기서는 이제 그러한 컨디셔닝을 주기 위해서 링귀스틱 피처를 뽑는다고 해요. 그러니까 뭐 예를 들어서 토큰들이 몇 개 사용되었고 이러한 여기서는 어떠한 단어들이 사용되었다라는 그러한 피처들을 이제 만드나 봐요. 그러한 피처들을 만들어서 그거를 이제 컨디션에 각각 주는 거죠. 컨디셔닝을. 그러면은 그러한 컨디셔닝을 줌으로써 그러한 음성 파일과 그러한 피처들이 이렇게 같이 들어가는 거예요. 인풋으로. 그러면은 그거를 통해서 이제 하나의 스피치가 만들어진다라고 보시면 될 것 같습니다. 그래서 이러한 모스 테스트를 했을 때 웨이브 넷이 이제 내추럴은 이제 그냥 아무것도 안 한 파일이에요. 그러니까 그냥 음성 파일이라고 생각하시면 될 것 같고 이것은 약간 사람들이 들었을 때 얼마나 어 0부터 1까지 5까지 있는데 이제 5로 갈수록 이제 이거는 이렇게 말하는 게 맞다라고 이제 사람들이 느끼는 정도를 평가한 거라고 보시면 될 것 같고요. 그래서 기본적으로 이제 내추럴은 진짜 음성 파일이기 때문에 그거에 더 근접하게 나타난 시험 결과를 이제 볼 수 있었습니다. 그래서 웨이브 넷은 다음과 같고요. 진행하면서 질문을 못 받았는데 혹시 질문 있으실까요? 기본적으로 이 부분만 이해하시면은 이 레이어가 이제 세분화돼서는 이렇게 나타나지만 기본 폼은 다음과 같이 진행된다라고 보시면 될 것 같습니다. 질문. 저 네, 질문이 있는데요. 그 네네. 로컬 피처랑 글로벌 피처 그 부분이 좀 아, 로컬 피처랑 글로벌 피처 같은 경우에는 이제 어, 이게 그림을 제가 넣는 걸 깜빡했었는데 저게 최종 클래시피케이션 단계에서 들어가는 건가요? 아니면 중간에 들어가는 건가요? 네, 이 부분에서 들어가요. 아, 그냥 레이어마다 들어가는 거예요? 네, 레이어마다 들어가는 걸로 알고 있어요. 아, 그럼 그래서 근데 네, 글로벌 같은 경우는 임베딩인데 로컬은 좀 다른가요? 네. 로컬이랑 글로벌이랑 적용되는 방법이 다른가요? 이제 뭐라 해야지? 이 같은 글로벌 같은 경우에는 이제 컨디셔닝을 할 때 모두 같은 값이 들어가겠죠? 그러니까 어, 인풋이 이렇게 들어가면은 이제 그때마다 똑같이 들어가는 거겠죠? 뭐라고 네. 해야지? 그러니까 모든 이제 레이어마다 똑같이 들어가게 되는데 로컬 같은 경우에는 이제 여기서에 나타나는 특징과 여기서 나타나는 특징이 다르잖아요. 네네. 네. 그래가지고 만약에 여기서 아를 말하고 있었고 여기서 뭐 기를 말하고 있다고 해봐요. 그러면 여기서는 이 기에 해당하는 부분이 들어가게 되는 거예요. 거의 멜 스펙토그램이 많이 들어간다고 하는데 그럼 기에 해당하는 음성을 이제 멜 스펙토그램으로 변환했을 때 그 부분에 대한 그 피처들이 이제 들어가게 되겠죠. 아, 네, 네, 알겠습니다. 네. 그 부분에서 이제 다르게 됩니다. 감사합니다. 네, 혹시 더 질문 있을까요? 네, 없으시면 여기까지 하는 걸로 하고